హాయ్ ఫ్రెండ్స్, మనం పచ్చిరొయ్యలు తోటకూర కాళ్ళ పులుసు అండి ఎలా చేసుకోవాలో చూద్దాము. ఇదిగో మన పచ్చిరొయ్యలు, ఇవి ఒక అరకేజీ పచ్చిరొయ్యలు అండి. ఈ తోటకూర కాళ్ళు 2 కాళ్ళు అండి. అవి శుభ్రం చేసేసుకొని మనం ములక్కాడ పులుసు పెట్టుకున్నట్టు ములక్కాడ అంత ముక్కల్లాగా మనం కట్ చేసుకోవాలి. 2 అంగుళాల అంత ముక్కలు. చింతపండు అండి, పెద్ద నిమ్మకాయ చింతపండు మనం ఇలాగా వాటర్లో నానబెట్టుకుని ఉంచుకోవాలి. కొత్తిమీర, 2 ఉల్లిపాయలు. ఇప్పుడు బాండి పెట్టుకొని తగినంత ఆయిల్ వేసుకొని పచ్చిమిరకాయలు, ఒక 5 పచ్చిమిరకాయలు మనం వేపుదాము. ఇవి కొంచెంగా అన్నాక మనం ఉల్లిపాయలు కూడా వేసుకొని బాగా వేపుకోవాలి. పసుపు అండి, ఒక చిన్న స్పూన్ పసుపు ఇది కూడా వేసుకొని మనం తగినంత ఉప్పు కూడా వేసుకుందాము. తగినంత ఉప్పు కూడా వేసేసి బాగా అంతా వేగేలాగా వేపుకోవాలి. ఉప్పు మనం పసుపు వేసేస్తే ఉల్లిపాయలు అవి బాగా మెత్తగా మగ్గిపోతాయండి. ఇప్పుడు మనం పచ్చిరొయ్యలు శుభ్రం చేసి పెట్టుకున్నాం కదా, నడుము మీద నరం కూడా తీసేసుకోవాలి. దాంట్లో కొంచెం ఇసుకలా ఉంటుంది, అందుకని ఆ నరం కూడా తీసేయాలి. ఇది వేసుకొని 2 నిమిషాలు అలా మగ్గనిచ్చుకోవాలి. మూత పెట్టేసుకుని ఒక 2 నిమిషాలు మగ్గనిద్దాము. ఇలాగా కొంచెం మన ఆయిల్ బయటకు వచ్చేలాగా కొంచెంసేపు మగ్గనిచ్చుకోవాలి. పచ్చిరొయ్యలు వేసిన తర్వాత ఇప్పుడు మనం మన తోటకూర కాళ్ళు శుభ్రం చేసి పెట్టుకున్నాం కదా, 2 అంగుళాల ముక్కల్లో కట్ చేసి పెట్టుకున్నాము. అవి కూడా ఇందులో వేసేసుకొని బాగా వేపుకోవాలి. ఇప్పుడు 2 స్పూన్లు కారం అండి, 2 స్పూన్లు కారం వేసుకొని ఇది కూడా అంతా కలిసేలాగా బాగా కలిపేసుకోవాలి. ఇలా బాగా కలుపుకొని మనం చింతపండు పులుసు తీసి పెట్టుకున్నాం కదా, ఆ చింతపండు పులుసు కూడా వేసేసుకొని అంతా బాగా ఇలా కలిసేలాగా కలిపేసుకొని మనం మూత పెట్టేసుకుందాము. మూత పెట్టేసుకోవాలి. ఇప్పుడు ఒక 2 నిమిషాలు ఆగిన తర్వాత మూత తీసి చూసుకుంటే ఇదిగోని పులుసు చిక్కబడుతుంది. పులుసు చిక్కబడింది కదా, ఇలా ఉడికిన తర్వాత మనం అల్లం వెల్లుల్లిపాయ జీలకర్ర పేస్ట్ వేసుకోవాలండి. ఇది పులుసు కదా, అల్లం వెల్లుల్లిపాయ జీలకర్ర అంతే, అదే పేస్ట్ వేసుకోవాలి. ఇవ్వండి, ఇలా ఇంత వేసుకున్నాము. చిన్న నిమ్మకాయ అంత తీసుకున్నాము, అది వేసుకుని ఇక్కడ అంతా బాగా వేసేసి మసాలా వేసేసుకొని బాగా కలిపేసుకొని ఇలాగ మనం కొత్తిమీర చల్లేద్దాము. మనం కర్రీ రెడీ అయిపోయిందండి. ఒకసారి అంతా బాగా కలిపేసుకొని మనం ఈ కర్రీ మన పచ్చిరొయ్యలు తోటకూర కాళ్ళ పులుసు